มื้อนี้เขามาเปลี่ยนน้ำปลาจ้า แต่บ่ได้ถ่ายเบิ่งเลยจ้า พามาเบิ่งปลาแทนจ้า ปลาบอลลูนกำลังใหญ่จ้า ปลาบอลลูนสนเกาะจ้า เดี๋ยวสิพามาเบิ่งทางพี้พร้อมเลยจ้า ทางพี้กำลังใหญ่จ้า ลูกเพิ่น แต่ว่าปลาพวกปลาสอนนี่ก็สิใหญ่ไปอีกหลายเติบเลยจ้า เลี้ยงได้ก็สิส่ำนิ้วโป้งมือหมดละจ้า แต่ว่าต้องเปลี่ยนน้ำสม่ำเสมอเลยจ้า ทุก 7 วัน เดี๋ยวสิพามาเบิ่งทางพี้พร้อม ปลาโฮเน็ตที่ซื้อมาใหม่ เพิ่นกำลังใหญ่กำลังอ้วน แต่ว่าเกลือหัวอาหารหลายก็บ่ดีเด้อจ้า เฮ็ดให้เป็นโรคเก็ดทองได้เด้อจ้า ปลาบอลลูนเน็ต